އައްސަލާމު ޢަލައިކުމް. އެންމެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކުގެ ދުވަހާ ގުޅުވައިގެން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދޭ ޕެނަލް ޑިސްކަޝަން ބައްލަވަން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ޕެނަލް ޑިސްކަޝަނާ އެކީ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝިފްނާ އަޙްމަދު. މިއަދުގެ މި ޕެނަލް ޑިސްކަޝަންގަ ހަމަ އަޅުގަނޑާ އެކީގަ ވަރަށް މި ދާއިރާގަ ތަޖުރިބާކާރު ފަރާތްތަކެއް އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އެގޮތުން އަޅުގަނޑާ އެންމެ ގާތުން މި އިންނެވީ ޔުނިވަރސަލް ފައުންޑޭޝަންގެ ރައީސް އަދި ބިޒްނަސް ކައުންސިލްގެ މެމްބަރ އިޔާޒް ވަހީދު. ދެން މި އިންނެވީ މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ ޗީފް ބިޒްނަސް އޮފިސަރ އަޙްމަދު ރަޝީދު. ދެން މި އިންނެވީ ބިޒްނަސް ސެކްޓަރ ކޯޕަރޭޝަން، ބީސީސީގެ މެނޭޖަރ ރީޖަނަލް ސަރވިސަސް އަރީސާ މޫސާ. ދެން މި އިންނެވީ އެސްއެމްއީ ޑިވެލޮޕްމަންޓް ފައިނޭންސް ކޯޕަރޭޝަންގެ ޑެޕިއުޓީ މެނޭޖަރ ކްރެޑިޓް އިވެލުއޭޝަން ޒާފްރަތް އަބްދުﷲ. އަދި ޕާޓްނާ އެންކްރިއާ، ސްޕާކް ހަބް އަދި ޕާޕަލް ލޭންޑްގެ ފަރާތުން ޝާޒިފް އާދަމް. ފަސް ބޭފުޅުންވެސް ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އެންމެ ފުރަތަމަ ހަމަ އަޅުމެން މި ފާހަގަ ކުރަނީ ކުދި އަދި އެންމެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކުގެ ދުވަސް. ދެން މި ގައުމެއްގެ އިޤްތިޞާދުގަ ހަމަގައިމުވެސް މިފަދަ ވިޔަފާރިތަކަކީ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ބައެއް. މިހާރު ހަމަ އަޅުމެންނަށް ފެނިގެންދޭ ރާއްޖެއަށް ބަލާލާއިރުވެސް ތަފާތު އެކި އެކި ހަމަ މި ވިޔަފާރިތައް މި އަންނަނީ ފުޅާވަމުން. ކޮބާތޯ ރާއްޖޭގެ އިޤްތިޞާދުގަ މިފަދަ ވިޔަފާރިތަކަކީ ކިހާ މުހިއްމު ބައެއްގެ ގޮތުގަތޯ ސިފަކުރައްވާނީ؟ އިޔާޒް. އާދެ، މި ފުރަތަމަ މިއަދުގެ މި މުނާސަބަތުގެ ތަހުނިޔާ ހުރިހާ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ކުރައްވާ ބޭފުޅުންނަށް އަރިސްކުރަން. އާދެ، މި ކުދި އަދި މެދު ފަންތީގެ ވިޔަފާރިތަކަކީ މި އިޤްތިޞާދެއްގެ އަސްލުގަ މި ބެކްބޯން ނުވަތަ މަޔާ ތަނބޭ އަޅުގަނޑުމެންނަށް އަދާކުރާ ބައެއް. އާދެ. ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، އަޅުގަނޑަށް ހީވަނީ އިޔާޒް އެ ދެންނެވީ އަސްލު އޭގަ ދަންނަވަންވާ މައިގަނޑު ބަސް ކަންނޭނގެ ބެކްބޯން ނޫނިއްޔާ މި އިކޮނޮމީއެއްގެ މި މައިބަދަ ގޮތުގަ އަޅުގަނޑުމެން އެންމެނަށް ވެސް މި އިނގެނީ. އެކަމަކު އަސްލުގެ ދެންނެވި ވާހަކަ އަޅުގަނޑު ކިހާވަރަކަށްތޯ މި ފަހިކޮށްދެވެނީ، ވިސްނާލަން ރަނގަޅު ނުކުތާއެއް ކަންނޭނގެ މިކަހަލަ ދުވަހެއްގަ. ހަގީގަތުގަ އެ ދަންނަވާހެން އިކޮނޮމީއެއްގަ އެންމެ ގިނަ އަދަދަކަށް އަޅުގަނޑަށް ހީވަނީ އެއްކޮށްލައިފިއްޔާމު، ގެ އެސްޑީއެފްސީއަކީ ވެސް ހަމަ އެސްއެމްއީސްތަކަށް ހާއްސަކޮށް ހަމަ މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ގޮތުން ހަމަ އުފެދިފަ އިން ކޮމްޕެނީއެއް. އެހެންވީމަ އެވެސް ހަމަ އެސްއެމްއީސްއަށް އަޅުމެން އަހައްމިޔަތުކަން ދޭކަން ފެންނަން އިންނަ ކަމެއް. ދެން އޭގެ އިތުރަށް ހަމަ މިހާރުވެސް ހަމަ އަޅުމެންނަށް އަޅުމެންގެ ލޯން ޕޯޓްފޯލިއޯ ބެލި ކަމަށް ވިޔަސް އަދި އަޅުމެންނަށް އެޕްލިކޭޝަން ލިބޭ އަދަދަށް ބަލާ ކަމަށް ވާނަމަވެސް ހަމަ އެސްއެމްއީސްތައް ގިނަކަން ފާހަގަ ކުރެވޭ. އެހެންވީމަ، އަނެއް މިކޮޅުން ވެސް ހައިލައިޓް ކޮށްލިހެން އަސްލު އެ ބޭފުޅުންނަށް ދޭންވާ، އަނެއް އެ ހުރި ފުރުސަތަކީ ކޮބައިކަން މަޝްވަރާ ކުރުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. މިސާލަކަށް އެންކްރިއާއަކީ މި ހަމަ ކުޑަ މެދު ފަންތީގެ ވިޔަފާރިއެއް ގޮތަށް ހަމަ ފަށައިގެން، 2019 ވަނަ އަހަރު ރެޖިސްޓަރ ވެގެން ކުރިއަށް ގެންދިޔަ، ކުރިއަށް އަންނަމުން ހަމަ އަންނަ ކުންފުންޏެއް. ދެން ކުންފުނީގެ ކުރިއެރުމަށް ބަލާލާއިރު ވެސް އެބަ ފެނޭ ހަމަ ފުރުސަތުތައް، ޖޮބް އޮޕޮޗުނިޓީސްތައް މި ކްރިއޭޓް ވަމުން އަންނަތަން ހަމަ ލައިކް އިޔާޒް ވެސް ބުނެލި ފަދައިން ހަމަ ތެރެއިން އަޅުގަނޑުމެން މިހާރު ބީސީސީ މިސާލަކަށް ދަންނަވާ ކަމުގަ ވެއްޖެއްޔާ، މި ހަމަ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ތަފާތު އެކި އެކި ފުރުސަތު ހޯދާދިނުމުގެ ގޮތުން މި ތަފާތު އެކި ޕްރޮޖެކްޓްތައް އެބަ ހިންގަން. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވެއްޖެއްޔާ، އަޅުގަނޑުމެންގެ އޯތެންޓިކް މޯލްޑިވްސް ޕްރޮޖެކްޓަކީ ހަމަ އުފެދުންތެރި ދިވެހި ވިޔަފާރިތަކަށް މާކެޓެއް ހޯދާދިނުމުގެ ގޮތުން، އެބޭފުޅުންގެ މާކެޓް އިތުރަށް ފުޅާކޮށްދިނުމުގެ ގޮތުން އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔަ ޕްރޮޖެކްޓެއް. މި ޕްރޮޖެކްޓުގެ މައިގަނޑު މަގްސަދަކީ އެބޭފުޅުންނަށް ވީހާވެސް ބޮޑަށް މި މާކެޓް އޮޕޮޗުނިޓީ ހޯދާދިނުން ދިވެހި ރާއްޖެއަށް އަދި ރާއްޖޭން ބޭރުގެ ފަރާތްތަކަށް އެބޭފުޅުންގެ އުފެއްދުންތައް އިޝްތިހާރު ވެގެން ދިޔުން. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންގެ އިތުރު ޕްރޮޖެކްޓެއް އަޅުގަނޑު ހައިލައިޓް ކޮށްލާނަން މި ސީޑް ބައި ބީސީސީ އަޅުގަނޑުމެންގެ ކޯވޯކިން ސްޕޭސް. މީވެސް ހަމަ އަލަށް ވިޔަފާރިއެއް ފަށައިގަންނަން ބޭނުންވާ ފަރާތްތަކަށް އެބޭފުޅުންގެ އެ ވިޔަފާރި ބިލްޑް ކުރުމަށް އެބޭފުޅުންގެ މި ވިޔަފާރި އިތުރަށް ބްރެއިންސްޓޯމްކޮށް، އެބޭފުޅުންގެ އައިޑިއާ ތަރައްގީކޮށް، އިތުރަށް ނެޓްވޯކް، މި އެހެން ވިޔަފާރިތަކާ އެހެން ފަރާތްތަކާ ނެޓްވޯކް މި ގާއިމް ކުރުމަށްވެސް ވަރަށް ރަނގަޅު މި ފުރުސަތެއް ލިބިގެން ދާ ގޮތަށް އަޅުގަނޑުމެން މި ކޯވޯކިން ސްޕޭސް ވެސް ގާއިމް ކުރެވިފަ ވަނީ. ހަމަ އެގޮތުން މި ތަފާތު އެކި އެކި މިހެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ހުރިހާ މި ޕްރޮޖެކްޓްތަކަކީ ވެސް މި އޮންޓްރަޕްރިނަރޝިޕް ނޫނިޔާމު ވިޔަފާރިއަކީ ކެރިއާގެ ގޮތަކަށް އެހާ ބޮޑަކަށް މީހުން ޓްރޭނިން ކުރެވިފައެއް ވެސް ނެތް. އަދި ސްކޫލް ސިސްޓަމްގެ ތެރެއިން ވެސް އަދި މި އެޑިއުކޭޝަން ސިސްޓަމްގެ ތެރެއިން ވެސް އަޅުގަނޑު ކޯޕަރޭޝަން އެބަ އިންނަން ޖެހޭ. ދެން އޭގަ ވެސް ހަމަ ބޮޑަށް މި އިންނަނީ ހަމަ މި ވޯކިން ކެޕިޓަލް ލޯނެއް ގޮތަށް ވަރަށް ލުއި ގޮތަކަށް ހަމަ މި ވަގުތު ވެސް މި ތަފާތު އެކި އެކި ޕްރޮސެސްތަކާ މި އެބޭފުޅުން މި ހޯދަން އެންމެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކުގެ ދުވަހާ ގުޅި އެސްއެމްއީ ތަކާ ގުޅޭ ހަމަ ވަރަށް މުހިއްމު ވާހަކަތަކެއް ދައްކާލެވިއްޖެ. ދެން ބްރޭކަށް ދިޔުމުގެ ކުރިން އަޅުމެންނަށް ދައްކާލެވުނީ މި ވިޔަފާރިތަކުން މި މާލީ ލިޔެކިޔުންތައް ހިސާބުތައް ބެލެހެއްޓުމުގެ މުހިއްމުކަން. ދެން މި ބައެއް ފަހަރު މި ވިޔަފާރިތަކަށް ހީވަނީ ކަންނޭނގެ ދެއްތޯ މި އިޔާސް ކޮބާތޯ ކިހާ މުހިއްމު ކަމެއްތޯ ހަގީގަތުގަ މި؟ އާދެ، މި އަދި ވިޔަފާރިއެއް ނޫނަސް އާންމު ފަރުދެއްގެ ހައިސިއްޔަތުން ވެސް އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ލިބޭ އާމްދަނީއާ ކުރާ ހަރަދަކީ ކޮބާކަން ނޭނގެންޏާމުން އަޅުގަނޑުމެންނަށް އޭތި މެނޭޖް ކުރާކަށް ނޭނގޭނެ. ދެއްތޯ؟ އެ އިނގިރޭސި ހަރުބަހެއްގަ ވެސް އޮންނާނެ، މި ވަޓްގެ ވިޔަފާރިއެއް މެނޭޖް ކުރަން ވެސް އުނދަގޫވާނެ. އަދި އޭގެ އިތުރަށް މިދެންނެވިހެން މި ކުރިއެރުވުމަށްޓަކާ، ކުރިން ވެސް ވާހަކަ ދެއްކެވި ބޭފުޅުން ވިދާޅުވި ގޮތަށް ލޯނު ނަގާ ނޫނިއްޔާމުން އިތުރު ވިކުރާ ކިޔާ ފޮތެއް އެއީ، އިނގިރޭސި ބަހުން ދަންނަވަންޏާމުން ސޭލްސް ޖާނަލް އެހެންނޫންތޯ؟ އެންމެ ކުޑަވެގެން އެވަރު އެމީހުން ކުރޭ. ޚަރަދު ކުރާ ފޮތަކަށް އޮންނާނެ ދެފޮތް. އަޅުގަނޑު ބައްޕަމެން ފިހާރަ ހިންގާއިރު ވެސް އޮންނާނެ. މި ލިބޭ އާމްދަނީ ނޯޓު ކުރާ ފޮތަކާ ހަރަދު ކުރާ ފޮތަކާ. އެ ކަންނޭނގެ ބޭފުޅުން ވެސް ވިދާޅުވި، އެޓްލީސްޓް އެވަރަށް އަނެކެތި ކުރުން. ދެން މި ޒަމާނުގަ އެއީ އެހާ އުނދަގޫ ކަމެއް ވެސް ނޫން. ވަރަށް ފަސޭހަ މި މެއިންޓެއިން ކޮށްލެވޭނެ ކަންތައްތައް މި ކަންތައްތަކީ ވަރަށް ފަސޭހަ. ދެން މި ހަމަ އެއާއެކު އަޅުގަނޑު ދަންނަވާނީ ވިޔަފާރި އެ ބޭފުޅުންގެ ވަގުތާ މި އެފަޓް ބޮޑަށް ލައްވަން. ދެން އެހެންވީމަ އެއްކަލަ މިކަންތައްތައް އަމިއްލައަށް ކުރަން ދަތިފުޅު ކަމަށް ވަންޏާމުން، މިހާރު ހަމަ ރާއްޖޭގެ ވަރަށް ބޮޑަށް ކުރިއަރަމުން އަންނަ ދާއިރާއެއް އެކައުންޓިން ކޮންސަލްޓެންސީއާ އަދި ކިޔަވައިގެން ޗާޓަޑް އެކައުންޓެންޓްސްއާ މީސް މީހުން ވެސް ވަރަށް ގިނަ ކުދިން. އޭގެ ތެރޭގަ އެފަޓާ ވަގުތާ ދީގެން އެކަމުގެ ތެރޭގަ އަސްލު ނޫޅެވުން ކަމަށް މި ހިސާބުތައް ރަނގަޅަށް ނުބެލެހެއްޓި މިގޮތަށް ދާ އޭގަ އަސްލުގަ ފެންނާކަށް ނެތް. ސްޓާޓަޕްތަކަށް މި މާބޮޑަކަށް ފައިނޭންސް މި ދެވޭ ތަނެއް. އިނގޭތޯ؟ ސްޓާޓަޕްސްއަށް މި ކޮމާޝަލް ބޭންކްތަކުން އޭގެ ރިސްކް ލެވެލް ވަރަށް ބޮޑަށް ހައިވީމަ، އެހާ ފޭވަރަބަލްއެއް ނޫން ކޮމާޝަލް ބޭންކްތަކަކުން ސްޓާޓަޕްސްއަށް ލެންޑް ކުރާކަށް. އިނގޭތޯ؟ އެހެންމަ މި ސްޓާޓަޕަށް މި އަސްލުގަ އާންމުކޮށް މި އެވޭލަބަލް ފަންޑިން މެކޭނިޒަމްތައް ދުނިޔޭގެ ބައެއް ގައުމުތަކުގަ އެބަ ހުރޭ. ރާއްޖޭގެ ދެން ތަންކޮޅެއް އަދި ދަށްކަންނޭނގެ. މިސާލަކަށް ކްރައުޑް ފަންޑިން، މި އެޕެޓައިޓް ތަންކޮޅެއް މި އޭގެ ތެރެއަށް މި ފައިނޭންސް ކުރަން ފަހަރު ދެކެވޭ. ބޮޑަށް އަޅުމެން ތެރޭގަސް ދެކެވޭ ވާހަކަޔަކީ، ޓެކްނޮލޮޖިކަލީ މި އެބަ ޖެހޭ ބައެއް ކަހަލަ ސޮލިއުޝަންސް ގެންނަން ސްޓާޓަޕްސްއަށް ފައިނޭންސް ކުރަން. މި ފިންޓެކް ބައިގަ ބައެއް ސްޓާޓަޕްސްއަށް ފައިނޭންސް ކުރަން. އިން އަ ވޭ، ވާގޮތަކީ އޮޕޮޗުނިޓީ ހަމަ ވިޔަފާރިއެއް ފަށައިގެން ކުރިއަށް ދިޔުމަށް. ދެން ޗެލެންޖެސް ވެސް އަންނާނެ، ބަޓް ޗެލެންޖެސްތައް ނެތި you don't have the drive to even move forward, but you need to, ކީކޭތޯ ބުނާނީ، މި ކުރިއަށް ދާން ހަމަ މަސައްކަތް ކުރުމަކީ، I think ކޮންމެ ވިޔަފާރިއެއްގެ ވެސް، އެސްޕެޝަލީ ފައުންޑަރސް ގޮތުގަ އުޅުއްވާ ބޭފުޅުންގެ ވަރަށް ކޯ ބިލީފަކަށް ވެގެން ވިޔަފާރިއެއް ސަކްސެސްފުލް ވާނީ. ޔެސް، ކޮބާތޯ މިހާރު މި އަލަށް މި ފަށާ ވިޔަފާރިތަކުގެ މި ފާހަގަވާ ކަންކަމަކީ، ރާއްޖޭގަ މި ކުދި ވިޔަފާރިތަކުގެ ސްޓްރެންތް ކިހިނެއްތޯ މި ފެނިވަޑައިގަންނަވަނީ؟ އާދެ، މި އަޅުގަނޑަށް ހީވަނީ ކުދި ވިޔަފާރިތައް އަޅުގަނޑުމެންނަށް ބެހިދާނެ ދެ ބަޔަކަށް އިނގޭތޯ. އެއްބަޔަކީ ހަމަ ވަރަށް ގިނަ ޒަމާންތަކެއް ވަންދެން އެއްކަލަ މި ދެމަފިރިން ގޭގަ ނޫނިޔާމުން ކޮށްލާ ކަހަލަ އެ އުޅޭ މުޖުތަމަޢަކަށް ސަރވިސްއެއް ދިނުމަށްޓަކާ އުފައްދާ ކުދި ވިޔަފާރިއެއް ސްކޭލް ކުރެވިދާނެ. އަދި ގްލޯބަލީ ވެސް ދުނިޔޭގެ އެހެން ގައުމުތަކަށް ވެސް ހަމަ ރާއްޖޭގަ ބޭސްވެގެން ވެސް ގެންދެވިދާނެ ވިޔަފާރިތައް. އެހެންވީމަ މި ވިޔަފާރިއެއް ފަށާއިރު އަޅުގަނޑަށް ހީވަނީ އެބަ ވިސްނާލަން ޖެހޭ އެ ވަރަށް މުހިއްމު ކަމެއް ޑިސައިޑް ކުރުން. ދެއްތޯ؟ ތިމަންނަމެން މި ވިޔަފާރީގަ ތިބޭނީ މިވަނި ލެވެލްއެއްގައޭ. އެ ވެސް ވަރަށް މުހިއްމު ކަމެއް. އެހެންމަ ސްކޭލް ކުރެވޭ ވިޔަފާރިއަކަށް ދަންޏާމުން އޭތި އެކި ސްޓޭޖުތަކުގަ ގެންދަން ޖެހޭ ގޮތްވެސް ތަފާތު ވާނެ. ދެން އަޅުގަނޑަށް ހީވަނީ މި ބޭފުޅުން ވެސް ދެއްކެވި ވާހަކައެއް ވިސްނާލާއިރު، ރާއްޖޭގަ އަސްލުގަ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ މިހާރު މި މުޅިން އަލަށް ފަށައިގަންނަ ވިޔަފާރިތަކަށް ވެސް ފައިނޭންސާ އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް، މި ކޮންމެ ގޮތެއް ވެސް ފަށައިގަންނައިރު ކެޕިޓަލްއަކީ ވަރަށް މުހިއްމު ކަމެއް ދެއްތޯ؟ އެހެންމަ އެ ކެޕިޓަލް ލިބޭނެ ގޮތްތަކީ ކޮބައި ކަން ވެސް މީހުންނަށް އެބަ އެނގެން ޖެހޭ. ހަމަ ރާއްޖެއެކޭ ދުނިޔޭގެ އެހެން އިގްތިސޯދުތަކެކޭ މާ ބޮޑު ތަފާތުތަކެއް ނޯންނާނެ ބައެއް ތަންތާގަ. ދެން މިސާލަކަށް މި އެންޖެލް އިންވެސްޓަރސް ނޫނިޔާމުން މި ވެންޗަ ކެޕިޓަލް ފާމްތަކާ މިކަހަލަ އެއްޗެހިތައް އެސްޓެބްލިޝް ވެފަ ހުރީމަ ތަންކޮޅެއް ފަސޭހަ ވެދާނެ އެކަންތައްތައް ކުރަން. އެކަމަކު ރާއްޖޭގަ ވެސް ހަމަ އެބަތިބި މިހާރު އަޅުގަނޑަށް އެނގެން ވެސް ހަމަ އަހަރަކު މި ބާއްވާ ގެސްޓް ހައުސް ސިމްޕޯސިއަމް. އިނގޭތޯ؟ ގެސްޓް ހައުސް ސިމްޕޯސިއަމް އިޓްސެލްފް އެ އެއްޗަކީ ވެސް ހަމަ މި އަސްލުގަ މި ގެސްޓް ހައުސް ވިޔަފާރި، ދެން ގިނަ ގެސްޓް ހައުސް ވިޔަފާރިތަކަކީ ވެސް އަސްލުގަ މި އެސްއެމްއީ ތެރެއަށް ފެތޭ ވިޔަފާރިތަކެއް ކަންނޭނގެ. އެހެންވީމަ އެ ގެސްޓް ހައުސް ވިޔަފާރިތަކަށް ހަމަ މި އެއްތަނަކުން މި އެއްވެ އެ މީހުންގެ ހުރި މި ޗެލެންޖަސްތަކާ އެ މީހުންނަށް ހުރި ފުރުސަތުތައް އަސްލުގަ މި ކިޔާދޭން އަޅުމެން އަހަރަކު ތަކަށް ހާއްސަ ކޮށްގެން ހަމަ މި ޑިސްޓްރިކްޓެއް ގާއިމް ކުރެވިގެން ދިޔަ. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން މި ޑިޖިޓަލް އެންޑް އިނޮވޭޓިވް ޑިސްޓްރިކްޓެއް ގާއިމް ކުރެވިގެން ދިޔަ. މީ ހަމަ އައިސީޓީގެ ތަފާތު އެކި އެކި ދާއިރާތަކުގަ ހަރަކާތްތެރިވާ ދިވެހި ކުންފުނިތަކަށް ހާއްސަ ކޮށްގެން އަޅުގަނޑުމެން ގާއިމް ކުރެވިފައިވާ ޑިސްޓްރިކްޓެއް މީ. ދެން އަޅުގަނޑުމެންގެ މި ހާއްސަކޮށް މި އައިސީޓީ ދާއިރާއަކީ މި މިހާރު ވަރަށް އަސްލު ދިވެހި ޒުވާނުން ހާއްސަކޮށް ވަރަށް އީޖާދީ މި ވިޔަފާރި ހިޔާލުތަކެއް ގެނެސްގެން ވަރަށް ފުޅާ ދާއިރާގަ އަސްލު ދިވެހިން މި ކުރިއަރަމުން އަންނަ ދާއިރާއެއް. އެހެންވީމަ މި ދާއިރާއަށް ވެސް ހާއްސަ ކޮށްގެން އަޅުގަނޑުމެން ހަމަ މި މޯލްޑިވްސް އެކްސްޕޯގެ ތެރެއިން އެ ބޭފުޅުންގެ އުފެއްދުންތައް ޝޯކޭސް ކުރުމުގެ ފުރުސަތުތައް މި ފަހިކޮށްދީފަ ވާނީ. އޭގެ އިތުރުން މި އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓް މެދުވެރިކޮށް، ތަފާތު އެކި އެކި މުނިފޫހިފިލުމުގެ ދާއިރާގަ ހަރަކާތްތެރިވާ މި ބޭންޑްތަކާ ނޫނީ އެކި ކަހަލަ ފަންނުވެރިން، ފެޝަން ޑިޒައިނަރުން، މިކަހަލަ ތަފާތު އެކި އެކި މި މަސައްކަތް ކުރައްވާ ބޭފުޅުންގެ ހުނަރުތައް އަސްލު އެތަނުގެ ތެރޭގަ ޝޯކޭސް ކުރުމުގެ މި ފުރުސަތު އަޅުގަނޑުމެން މި މޯލްޑިވްސް އެކްސްޕޯ މެދުވެރިކޮށް ފަހިކޮށްދީފަ ވާނެ. އަސްލު އަޅުގަނޑުމެންގެ މައިގަނޑު މަގްސަދަކީ ވެސް މި ތަފާތު އެކި އެކި ދާއިރާތަކުގަ މި ހަރަކާތްތެރިވާ ވިޔަފާރިތަކަށް އެއްތަނަކުން ފެނި، އެ ބޭފުޅުންގެ މިހާރު ހުރި މާކެޓަށްވުރެ އިތުރު